철수가 사는 세상 구독자 여러분 안녕하세요. 네, 경투수입니다. 오늘은 촬영을 그만할까 하다가 날씨가 많이 덥거든요. 입추에 5일까지 지났는데도 한낮의 온도는 아직 불볕덩입니다. 아침 저녁으로는 그래도 좀 절기를 느낄 수 있었는데 요즘에는 그것도 아닌 것 같아요. 열대야도 어디 있었던 것 같고. 예전에 한번 일찌감치 소개를 해준 게 있는데요. 장작팩입니다. 예, 저희는 사실 기름 보일러를 떼는데요. 근데 간혹가다 저희 시골에서 캠핑 겸 해가지고 장작불에 뭐 구워먹기도 하고 또 캠프파이 같은 거 하고 이렇게 어떤 버섯 재배하고 쓰임이 다한 참나무 같은 경우 베어놨다가 토막토막 썰어놨다가 이렇게 장작팩을 하고 있습니다. 그래서 좀 아까웠으면 좀 촬영을 하지 않을까 하다가 이게 언제 또 장작팩 하는 걸 보여드릴까 싶어가지고 하게 됐습니다. 앞서 보시는 것처럼 이렇게 많이 폈고요. 이제 다시 한번 한두 개 남아서 마저 보여드리려고 합니다. 예. 한번 보여드릴까요? 저는 큰 도끼도 있는데 저는 집에서 아까 캠핑용이랑 손도끼를 쓰고 있습니다. 네. 높이 들어서 물까지 나오네요. 장작팩 기본 자세도 있긴 한데 다치지 않고요. 근데 무엇보다도 나무를 잘 말려놓으면 이렇게 힘들지 않고 잘 이렇게 끄집니다. 혹시라도 뭐 이렇게 하고 뺐었다가 때려주면 되고요. 보이시나요? 군뱅입니다. 이게 집게벌레도 되고 이렇게 하더라고요. 네, 군뱅이 새끼입니다. 저로 농사 짓는데 해충 같은 경우는 그걸 이렇게 죽이기도 하는데 웬만하면 잘 안 됩니다. 물론 해충기 피자는 친환경 농약을 쓰고 있습니다. 잘 쓰게지죠? 구독, 좋아요, 알림 설정은 저에게 큰 힘입니다. 주변에 입소문 좀 많이 내주시고요. 감사합니다. 철수가 사는 세상이었습니다.